అందరికీ నమస్కారం. దగ్గు ఆయాస సమస్యలకి చక్కటి గృహ వైద్యం అనేటువంటి ఆసక్తిదాయకమైనటువంటి అంశాన్ని గురించి మనం ఈ వీడియోలో తెలుసుకోబోతున్నాం. దగ్గు ఆయాసం ఇవి సర్వసాధారణంగా అన్నదమ్ముల్లాగా అక్కచెల్లెళ్ళలాగా ఉంటూ ఉంటాయి అన్నమాట. కొంతమందిలో మాత్రము దగ్గు మాత్రమే ఉంటే కొంతమందిలో ఆయాసం ఉంటుంది, కొంతమందిలో రెండు ఉండేటువంటి పరిస్థితి ఏర్పడుతూ ఉంటుంది. సర్వసాధారణంగా ఈ దగ్గు ఆయాసము అనేటువంటి ఈ యొక్క సమస్య ఉండేందుకు కారణాలు ఊపిరితిత్తులలో ఇన్ఫెక్షన్ ఉండడము, అదేవిధంగా గొంతు భాగంలో ఇన్ఫెక్షన్ లాంటి ఉండడము, వాతావరణ కాలుష్యము, తీసుకునేటువంటి ఆహార పదార్థాలు వీటి వల్ల అలర్జీ ఉండడము, అట్లే అనువంశికము, ఇలాంటి వివిధ రకాల కారణాల రీత్యా దగ్గు ఆయాసం కలుగుతుంటాయి. కొంతమందిలో ఈ దగ్గు ఆయాసము కొన్ని సీజన్లోనే వచ్చి తగ్గిపోయేటువంటి పరిస్థితి ఏర్పడితే, ఇంకొంతమందిలో సంవత్సరం అంతా కూడా వేధించేటువంటి పరిస్థితి ఏర్పడుతూ ఉంటుందన్నమాట. అట్లే ఈ దగ్గులో కూడా పొడి దగ్గు, అంటే దగ్గి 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 చాలా అవస్థపడుతుంటారు, కళ్ళే తెగదు. కొంతమందిలో విపరీతంగా కళ్ళే వస్తూ ఉంటుంది, కళ్ళే బాగా ఫ్రీగా తెగి కూడా బయటకు వచ్చేటువంటి పరిస్థితి ఏర్పడుతుంటుంది. కొంతమందిలో ఈ దగ్గు ఉదయం పూట ఎక్కువగా ఉండడం కానీ, సాయంత్రం పూట ఎక్కువగా ఉండడం కానీ జరుగుతుంటే, కొంతమందిలో రాత్రి పడుకున్నప్పటి నుంచి విపరీతమైన దగ్గు, ఆ దగ్గును భరించలేక వాళ్ళు లేచి కూర్చుంటే కానీ వాళ్ళకు కొంచెం ఉపశమనం కలగకపోయేటువంటి పరిస్థితి ఏర్పడుతుంది అనమాట. దీనికి తోడు మరి అనుబంధంగా ఆయాసం కూడా ఉంటుంది. ఈ ఆయాసం వచ్చినప్పుడు మరి నడవడానికి ఇబ్బంది పడుతుంటారు, పడుకోవడానికి ఇబ్బంది పడుతుంటారు, అదేవిధంగా పిలికుతలు వచ్చేటువంటి పరిస్థితి ఏర్పడుతుంటుంది కాబట్టి మాట్లాడడానికి ఇబ్బంది పడుతుంటారు. ఇలా చాలా ఇబ్బంది పడేటువంటి పరిస్థితి ఈ ఆయాసం వల్ల కలుగుతుంటుంది అనమాట. కాబట్టి దగ్గు సపరేట్గా ఉన్నప్పటికీ, లేకపోతే ఆయాసం అంటే నేను చెప్పినటువంటి పద్ధతిలో అలర్జీ వల్ల కలిగేటువంటి ఇలాంటి ఆయాసాలు ఉన్నప్పటికీ, రెండు ఉన్నప్పటికీ ఇప్పుడు మనం చెప్పుకోబోయేటువంటి ఔషధం చాలా సమర్థవంతంగా పనిచేసేటువంటి పరిస్థితి ఉంటుంది. ఈ ఔషధ తయారీకి కావాల్సిన పదార్థాలు రెండు. నల్లేరు చూర్ణము ఒక 50 గ్రాములు తీసుకోండి, లేకపోతే 100 గ్రాములు నల్లేరు చూర్ణం తీసుకోండి. అట్లే మిరియాల చూర్ణము ఒక 20 గ్రాములు తీసుకోండి. నల్లేరు గ్రామాలు, పట్టణాలు, నగరాలతో నిమిత్తం లేకుండా ప్రతి చోట దొరుకుతుందండి. నల్లేరు చాలా పాపులర్ అనమాట. ముఖ్యంగా ఈ ఊపిరితిత్తులకు సంబంధించినటువంటి వ్యాధుల్లో, అదేవిధంగా ఎముకలకు సంబంధించినటువంటి వ్యాధుల్లో, అదేవిధంగా ఎముకలు ఫ్రాక్చర్ అయినప్పుడు కూడా ఈ నల్లేరును ఎక్కువగా వాడేటువంటి పరిస్థితి మన భారతీయ సాంప్రదాయ వైద్యంలో ఉంది. ఈ నల్లేరును తెచ్చుకొని చిన్న చిన్న ముక్కలుగా చేసేసి 1 లేదా 2 రోజులు పుల్లటి మజ్జిగలో నానబెట్టేసేసి, ఆ విధంగా నానిన తర్వాత కనీసం 1 రోజున నానబెట్టారనమాట. ఆ విధంగా నానిన తర్వాత ఆ ముక్కలు తీసేసి బాగా ఎండబెట్టేసారనమాట. ఈ విధంగా చేయడం వల్ల ఈ యొక్క నల్లేరులో ఉన్నటువంటి అలర్జీ దోషాలు పోయేటువంటి పరిస్థితి ఏర్పడుతుందన్నమాట. కాబట్టి అలాగే వాడితే కొంతమందిలో మాత్రం మరి నాలుక మీద దురద పెట్టడం కానీ, లేకపోతే కొంచెం గొంతులో అసౌకర్యంగా ఉండడం కానీ, ఇలాంటి పరిస్థితులు ఏర్పడేటువంటి పరిస్థితి ఏర్పడుతుంది. కాబట్టి ముందు జాగ్రత్తగా అందులో ఉన్నటువంటి దోషాలు తొలగించేందుకు మరి మజ్జిగలో నానబెట్టినటువంటి ఆ నల్లేరు ముక్కలని ఎండలో బాగా ఎండించేయడం వల్ల బ్రహ్మాండమైనటువంటి ఆ నల్లేరు ఔషధం తయారైపోతుంది. దాన్ని మెత్తగా చూర్ణించేసేసి ఒక 100 గ్రాముల యొక్క నల్లేరు చూర్ణం తీసుకుంటే 20 గ్రాములు మిరియాల చూర్ణం, మిరియాలను కాస్త వేయించేసి చూర్ణంలాగా తయారు చేసుకుని 20 గ్రాముల మిరియాల చూర్ణం అందులో కలిపేసేయాలన్నమాట. ఈ 2 పదార్థాలు కలపడం వల్ల బ్రహ్మాండమైనటువంటి దగ్గు నెమ్మును తగ్గించేటువంటి, దగ్గు ఆయాసాన్ని తగ్గించేటువంటి అద్భుతమైనటువంటి ఔషధం రెడీ అయిపోతుంది అనమాట. ఈ విధంగా తయారు చేసుకున్నటువంటి ఔషధాన్ని ఒక గాజు సీసాలో నిల్వ ఉంచుకొని రోజు ఉదయం ఆహారానికి ఒక అరగంట ముందు, అట్లే రాత్రి పడుకునేటప్పుడు మరొకసారి 1 నుంచి 2 గ్రాముల వరకు మాత్రమే ఈ యొక్క ఔషధాన్ని, అంటే ఉదయం పూట అలాగే వాడుకోవాలి, రాత్రి పూట కూడా అలాగే వాడుకోవాలన్నమాట. ఒక పూటకి 1 నుంచి 2 గ్రాముల ఔషధాన్ని తేనెతో వాడదైనటువంటి వాళ్ళందరూ కూడా కాస్త తేనె కలిపి తీసుకోవచ్చు అనమాట. తేనె వాడకూడనటువంటి వాళ్ళు ఎవరైనా ఉన్నట్లయితే వాళ్ళు కాస్త గోరువెచ్చని నీళ్ళలో కలిపి తీసుకుంటే సరిపోతుంది. ఈ విధంగా క్రమం తప్పకుండా రోజు 2 సార్లు ఈ యొక్క ఔషధాన్ని వాడుకోవడం వల్ల ఇంచుమించు 100లో 90% మందిలో కూడా తీసుకున్నటువంటి ఫస్ట్ డోస్ నుంచే ఈ యొక్క ప్రభావం కనిపించేటువంటి పరిస్థితి ఈ యొక్క ఔషధ గుణం వల్ల ఉంటుందన్నమాట. ఎంతోమంది వాడి చక్కటి ప్రయోజనాలు పొందిన తర్వాతనే మనం మీకందరికి కూడా ఈ మీడియా ద్వారా ఈ యొక్క ఫార్ములాను కూడా తెలియజేయడం జరిగింది. కాబట్టి ఇలాంటి సమస్య ఉన్నటువంటి వాళ్ళు సూక్ష్మంలో మోక్షం ఉన్నట్టు అత్యంత తక్కువ ధరతో చాలా అద్భుతమైనటువంటి ఈ యొక్క రెమెడీని ఈ యొక్క సమస్య నుంచి బయటపడేందుకు తయారు చేసుకుని వాడుకోవచ్చు అనమాట. ఈ విధంగా ఈ యొక్క ఔషధాన్ని దీర్ఘకాలం పాటు వాడినప్పటికీ అన్నీ మనకి సైడ్ బెనిఫిట్స్ ఉంటాయి, ఎలాంటి సైడ్ ఎఫెక్ట్స్ ఉండవు. కాబట్టి నేను చెప్పినటువంటి పద్ధతిలో వాడుకోవడం వల్ల చాలా చక్కటి ఫలితాలు కలుగుతాయి. నల్లేరులో శ్లేష్మాన్ని తెగించేటువంటి గుణం ఉంది. అంటే శ్లేష్మం గొంతులో ఇరుక్కున్నప్పుడు ఆ యొక్క శ్లేష్మాన్ని
గొంతులో నుంచి కానీ ఊపిరితిత్తులో నుంచి కానీ బయలువెడించేటువంటి అద్భుతమైనటువంటి శక్తి నల్లేరులో ఉన్నటువంటి కొన్ని రాసాయనిక ఔషధాల వల్ల ఉంది. అదేవిధంగా మరి మిరియాలు కూడా కలిపాం కాబట్టి మిరియాలు ద్రవ పదార్థాన్ని ఎక్కువగా ఉత్పత్తి చేయడం వల్ల పొడి దగ్గరేటువంటి సమస్యను తగ్గించేందుకు ఈ యొక్క మిరియాలు చాలా చక్కగా ఉపయోగపడతాయి. అంతేకాకుండా 2 పదార్థాలు కలిపి మనం ఔషధంగా తయారు చేసుకుంటున్నాం కాబట్టి ఈ ఊపిరితిత్తుల్లో శ్వాసనాళాలు బాగా వ్యాకోచించి సంకోచ వ్యాకోచాలు బాగా జరిగేట్టు చేయడం వల్ల ఆ ఊపిరితిత్తుల భాగంలోకి ఆక్సిజన్ బాగా సప్లై కూడా బాగా జరిగేసేసి ఊపిరితిత్తులు అనారోగ్యకరంగా కాకుండా ఉండేందుకు ఉన్నటువంటి అనారోగ్య సమస్య నుంచి బయటపడేందుకు కూడా ఈ నల్లేరు అదేవిధంగా మిరియాలు కలిపి తయారు చేసుకున్నటువంటి చూర్ణం చాలా అద్భుతంగా పనిచేస్తుంది. చూశారు కదా, ఇటువంటి చక్కనైనటువంటి వీడియోని మీరు ఈ వీడియోలో దగ్గు ఆయాసం సమస్య తగ్గేందుకు తెలుసుకున్నారో. మరొక వీడియోలో మరొక అంశంతో మళ్ళీ కలుద్దాం. అంతవరకు నమస్కారం. మీ చిట్టిబొట్ల. ఆయుర్వేద, గిరిజన మూలిక మరియు పారంపర వైద్యం చేసే ప్రతి ఒక్కరూ మా ఛానల్ ద్వారా మీ విద్యను ప్రజలకు తెలపాలనుకుంటే మా నంబర్కి కాల్ లేదా వాట్సాప్ చేయండి. మీ దగ్గర ఉన్న ఆయుర్వేద మరియు హెర్బల్ ప్రొడక్ట్స్లను మా ఛానల్ ద్వారా ప్రజల్లోకి తీసుకువెళ్తాం. వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. మీ అభిప్రాయాలు మాకు కామెంట్స్ రూపంలో చెప్పండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.